자료들로 안내 시작을 하겠습니다. 자, 오늘 주택 여기 있습니다. 외관 보시면 아주 클래시컬한 느낌이 들죠? 빨간색 벽돌로 마무리가 되어 있고요. 자, 위쪽에서 한번 살펴보도록 합니다. 주변 산들 한번 보세요. 이제 단풍들이 들어가고 있는 시점이 되겠습니다. 오늘 주택 여기 있고요. 자, 그러면 이번 반대편 또 가보겠습니다. 여기 보시면 산들 아주 빨갛게 물 들어가고 있습니다. 밑에 아래쪽에들도 저런 주택들 많이 들어와 있고요. 오늘 우리 주택도 여기 있습니다. 자, 그리고 이쪽에는 1급수 계곡이 쭉쭉쭉 흘러내려갑니다. 이쪽으로 아래쪽으로 1급수. 네. 자, 그러면 오늘 주택 살짝만 보여드립니다. 일단 이쪽 주택이 있고요. 이쪽에는 국유지가 있습니다. 국유지를 사용을 하고 있는데요. 요거는 현장에서 제가 설명드리고 있으니까 체크해 주시면 되겠습니다. 자, 그리고 오늘 주택 이쪽이 현관입니다. 벽돌 아주 이쁘죠. 자, 그리고 여기는 안쪽에 벽난로가 있는데요. 독일제 벽난로가 있습니다. 이쪽 문을 통해서는 주방 쪽에서 바로 이쪽으로 나오실 수가 있어요. 다양하게 또 문 배치들 구조 잘 뽑아놨습니다. 자, 그리고 현관 쪽에서 바로 앞에 잔디마당 이렇게 되어 있고요. 이쪽으로 해서 햇살들 아주 시원하게 잘 들어오고 있습니다. 다음 컷. 이번엔 옆쪽에 있는 공간 가보죠. 파고라 쉼터입니다. 파고라 쉼터가 아래쪽에 이렇게 또 마련이 되어 있고요. 자, 이쪽은 뒤쪽은 창고입니다. 자, 이쪽은 또 강압성해서 햇살 볕 쪽이 할 수 있는 공간 준비가 되어 있고요. 자, 그러면 위쪽에서부터 본격적으로 체크합니다. 이쪽에 차량이 들어가는 대문이 있습니다. 차량 안쪽으로 더 넣으실 수도 있고요. 이쪽에도 주차도 가능합니다. 자, 그리고 이쪽이 현관이고요. 현관 쪽에 데크 공간 이렇게 꾸며져 있습니다. 자, 여기도 테이블 또 있습니다. 여기도 테이블 따로따로 다 있고요. 자, 그리고 위에도 태양광이 있습니다. 태양광이 있기 때문에 당연히 절전에 도움이 되실 거고요. 자, 다음 컷 오른쪽으로 갑니다. 자, 이쪽과의 경계는 지금 현재는 없습니다. 옆에 분과는 이제 동서분 관계이기 때문에 담장은 없습니다만 여러분들이 아마 입주하실 시점에는 담장이 설치가 되어 있을 겁니다. 자, 옆으로 좀 더 돌아갑니다. 이쪽은 창고 공간이 이렇게 또 설치가 되어 있고요. 그리고 오른쪽으로 한 번 더 가보죠. 다시 말씀드렸습니다. 이쪽에 창고 입구가 되겠고요. 이쪽에 테이블 있습니다. 햇볕 쪽이 하실 수 있고요. 운동기구도 여기 있네요. 그죠? 자, 이쪽에 쉼터 파고라 쉼터까지 확인하실 수 있습니다. 자, 마지막으로 상공에서 본 경계 체크하겠습니다. 빨간색 안쪽이 오늘 주택의 경계가 되겠고요. 이쪽 거실 주창 기준으로 해서 이쪽이 동양, 이쪽이 남양입니다. 햇살은 오전부터 오후 늦게까지 잘 들어오고요. 자, 이쪽은 텃밭, 그리고 과수를 심어둔 곳, 이쪽은 이제 국유지라고 말씀을 드렸고요. 그렇게 활용을 하시면 되겠습니다.
자, 오늘 주택의 현장입니다. 이미 앞선 한국 영상과 전체적인 현황들로 오늘 주택 체크를 해드렸습니다. 자, 오늘 주택은요, 해발 180m 고지에 반딧불이가 살고 있는 청정지역에 위치한 주택이 되겠습니다. 전원주택 중에서도 또 많은 분들이 찾아주시는 스타일의 아주 이쁜 주택입니다. 한번 체크를 해보도록 할 텐데요. 자, 바로 앞에 여기 있습니다. 바로 앞에 여기 있고요. 뒤편에 보세요. 단풍들이 하나씩 물들어가고 있고 아주 파란 하늘과 함께 오늘 주택 아주 이쁘게 자리 잡고 있습니다. 지금 제가 서 있는 여기 도로 바로 위에 이렇게 석축을 쌓고요. 그 위에다가 토목을 해서 건축을 했습니다. 담장은 나지막한 나무 담장으로 되어 있고요. 이 석축 틈새 사이사이에 아주 이쁜 꽃들이 피어 있습니다. 봄부터 가을까지 아주 화려한 꽃들이 피는 곳인데요. 자, 여기가 일단 들어가는 입구 쪽이 되겠습니다. 입구 쪽에도 벌써 이렇게 아이고 이뻐 다육이들하고 이렇게 또 이쁘게 키워 놓으셨네요. 자, 이쪽 대문 쪽입니다. 대문으로 들어가기 전에 이쪽 말씀드려 볼까요? 여기는 여기 지금 국유지입니다. 여기 국유지고요. 바로 뒤쪽도 국유지입니다. 국유지를 지금 이렇게 텃밭으로 갖고 계신데요. 현재 점용료에 관련해서 논의를 하고 계시긴 합니다. 그래서 만일에 이걸 이제 구입을 하시게 되면 점용료 얼마 안 나옵니다. 네, 면적이 얼마 안 되기 때문에 요거는 조금 1년에 한번 몇만 원만 주시면 사용하실 수 있을 것 같습니다. 계속. 자, 그리고 들어가는 입구 쪽 대문 쪽입니다. 대문을 열고 들어갑니다. 바로 앞에 있습니다. 오늘 주택 잔디마당 전체 쫙 깔려 있고요. 아유, 이쁘게 잘 갖고 놓으셨네요. 자, 왼쪽도 보시죠. 여기도 국유지입니다. 국유지인데 아치 형태로 해서 들어갑니다. 이쪽은 이제 주로 나무를 심어 놓으셨네요. 자, 그래서 아래쪽 여기 이렇게 해서 국유지를 일부 사용을 하고 있다라는 거 다시 한 번 더 체크를 해드리고요. 자, 그 다음 이 대문 바로 앞에 주차장이 한 대 주차가 가능합니다. 물론 길가에 대고 이러면 뭐 2대, 3대도 가능은 하겠죠. 자, 이렇게 또 보고요. 이쪽 볼까요? 왼쪽부터 좀 보죠. 여기는 파고라입니다. 파고라를 아주 이쁜 파고라를 구입을 하셔서 설치를 해 두셨네요. 편안하니 좋습니다. 테이블도 딱 맞춰서 잘 갖다 놓으셨고요. 밑에 아래쪽도 보시면 이렇게 해서 화강암을 가장자리로 해서 가운데 목재로 바닥을 또 시공을 해 놨습니다. 불도 들어오고 밤이 되면 참 이게 운치가 있는 그런 곳이 되겠네요. 보니까 햇살도 이렇게 잘 들어오고요. 전원주택에 계신 분들이나 꿈꾸고 계신 분들은 다 이런 공간들을 좀 많이 찾으시더라고요. 자, 그리고 여기는 또 야외에서 운동하시나 봐요. 뒤편 이렇게 산으로 되어 있습니다. 빨간색 단풍들이 하나씩 들고 있습니다. 자, 이쪽은 이제 뒤편이고요. 물론 돌아갈 수는 있습니다만 저쪽에서 제가 반대편 좀 이따 갈 겁니다. 그리고 여기 아래쪽에 표고버섯, 참나무 몇 개씩 좀 있고요. 공구들 체크해 놨고, 자, 여기는 이제 창고 공간입니다. 들어가 볼게요. 자, 이렇게. 자, 위에도 비나 눈 들이치지 않도록 렉산으로 처리를 쫙 해 놨습니다. 그리고 뒤쪽에 장작이 있는데요. 안쪽에 독일제 벽난로가 있습니다. 고기 사용하는 것들이고요. 잘 해놓으셨네요. 자, 그 다음 여기 안쪽에 또 이렇게 수납 공간이 또 있습니다. 네, 선반들 딱 짜맞춤 해 놓으셨군요. 여러 가지들 다 넣으실 수 있도록 되어 있고요. 환기도 되도록 창문 다 달려 있습니다. 깔끔하죠? 고구마도 여기 있네요. 여러 가지들 잘 해서 사용하고 계십니다. 자, 그 다음 여기는 또 그 실외기가 있고요. 보일러도 여기 있습니다. 보일러는 제가 나중에 다시 말씀드리겠습니다만
LPG 가스 보일러를 사용을 합니다. 자, 그리고 잔디마당 바로 위쪽에 이렇게 광합성을 할 수 있는 공간 따로 있습니다. 여기 딱 앉으시면, 그죠? 딱 앉으시면 햇살 하루 종일 들어오는 곳에 딱 앉아서 보실 수 있을 것 같습니다. 그리고 여기도 테이블 또 있습니다. 여기도 살짝 한번 제가 앉아 볼까요? 이 정도는 좀 앉아봐 드려야 될 것 같습니다. 이렇게 됩니다. 좋으네요. 새소리, 벌레소리, 풀벌레 소리들이 착 들어오고요. 건너편에도 단풍들이 아주 짙어가고 있습니다. 자, 그리고 앞쪽으로 보시면 여기는 이제 바로 앞에 데크 아주 넓게 빠져 있습니다. 데크 쪽에서 한번 앞쪽 전망 한번 볼까요? 이렇게 됩니다. 이렇게 해서 산들과 하늘 이렇게 다 보실 수가 있겠습니다. 자, 그리고 이쪽에 지금 배수 잘 되도록 시설 완벽하게 되어 있고요. 자, 그리고 여기 오늘 수도 지하수 관정이 있습니다. 단독 지하수 이용을 합니다. 물이 워낙 맑은 곳이라서 그렇게 또 이 지하수를 가지고 사용을 하게 되고요. 자, 조금 더 옆으로 가겠습니다. 자, 바로 옆에 집하고 이제 경계 부분인데요. 말씀드렸다시피 여기서 쭉 이렇게 될 겁니다. 옆으로 나무 펜스가 쳐져 있는 곳이 직선 방향으로 쭉 이어진다고 보시면 되겠고요. 요 경계는 나중에 펜스가 설치가 될 겁니다. 그리고 여기 태양광 컨트롤러가 있고요. 지금 벽돌들 보이시죠? 예, 지금 파벽돌로 쫙 둘러놨습니다. 빨간색 파벽돌로 해서 분위기를 쫙 내놨고요. 자, 그리고 이쪽에 벌크통이 있습니다. LPG 벌크통. 자, 여기는 이제 충전식으로 해서 LPG 가스 보일러 난방을 하게 됩니다. 이쪽으로 돌아가면 갈 수 있습니다. 네. 자, 됐고요. 자, 그 다음 옆으로 조금 더 가보죠. 이쪽이 현관 쪽 포치가 있는 쪽인데요. 현관 포치도 이쁘게 되어 있습니다. 아주 이국적인 느낌의 포치가 설치되어 있고요. 데크도 관리 상태 나쁘지 않습니다. 네. 여기다가 이제 조금 더 관리를 하시면 될 것 같고요. 자, 그리고 여기는 포인트가 적산목이 시공이 되어 있습니다. 그러니까 파벽돌과 적산목이 외관을 담당하는데 이쪽 면만 이렇게 해서 지금 적산목으로 되어 있습니다. 자, 이렇게 됐나요? 네. 다 보여드렸죠? 자, 그러면 이제 내부 들어가서 꼼꼼하게 내부 한 번 더 체크해 드리도록 하겠습니다. 잠시만 기다려 주십시오. 자, 이제 현관 들어가서 안내해 드리겠습니다. 먼저 현관 도어도 일반 목조 주택에 맞춘 현관 도어로 깔끔하게 시공이 되어 있습니다. 자, 들어오시면 먼저 왼쪽에 신발장이 있고요. 네, 그 다음 오른쪽에는 자, 지금 보시면 이게 타일 같아요. 타일인데 나뭇잎이 이렇게 양각으로 이렇게 쭉 되어 있습니다. 오, 괜찮네요. 네. 독특하죠? 자, 그리고 밑에 바닥도 타일로 되어 있습니다. 네, 안쪽 들어갈게요. 자, 삼연동 슬라이딩 도어가 설치가 되어 있고요. 자, 안쪽으로 들어왔습니다. 자, 위치부터 좀 짚어드릴까요? 네, 위치를 보시면 왼쪽으로 거실과 주방이 있습니다. 그리고 이쪽으로 오시면 2층으로 가는 계단이 있고요. 그 다음 바로 맞은편에 여기는 이제 계단실입니다. 수납 공간이 있고요. 오른쪽에 욕실이 있습니다. 자, 그리고 이쪽에는 안방입니다. 안방에 드레스룸이 하나 있어요. 자, 정리해드리면 1층은 방이 하나, 욕실이 하나, 주방, 거실, 다용도실 되겠고요. 2층에 올라가면 방이 2개가 있습니다. 그리고
아주 이쁜 포치 공간, 그리고 또 욕실이 하나 있습니다. 전체적으로는 방이 총 3개, 욕실이 2, 주방, 거실, 다용도실 뭐 이렇게 되겠습니다. 카페 같은 포치 공간도 물론 있고요. 왼쪽으로 가보겠습니다. 그 전에 여기도 보시죠. 이런 가구들 수납 공간입니다. 간단하게 여기서 자주 쓰시는, 나갈 때 들어올 때 쓰시는 물건들을 여기 수납을 하시면 되겠고요. 자, 안쪽으로 갑니다. 네, 거실이에요. 한 바퀴 쭉 돌아볼까요? 거실과 주방입니다. 네. 와, 창이 많아서 그런지 아주 환합니다. 이렇게 됐습니다. 되셨나요? 자, 특징 좀 짚어볼게요. 자, 먼저 거실 쪽입니다. 거실에 층고가 꽤 높습니다. 천정을 보면 자, 이렇게 일반적이지 않죠. 평평하게 이어지다가 사선으로 뚝 떨어지는 지붕 형태를 보여줍니다. 층고가 제가 봤을 땐 6m 이상은 충분히 나와 보이고요. 그래서 그런지 또 개방적으로 보이기도 하고요. 등도 가운데 큰 등과 매립등이 또 서너 개가 있습니다. 예. 층고가 높으면 이제 우리가 보통 우풍이라 그러죠. 우풍이 세다 그러는데, 자, 그런 것들 다 이제 보완할 수 있는 게, 일단은 첫 번째 일반 목구조입니다. 단열 난방이 굉장히 강합니다. 그리고 두 번째는 창호입니다. 지금 여러분들 보고 계신 창호들 있죠? 요거 다 수입 시스템 창호입니다. 수입 시스템 3중창으로 다 되어 있고요. 거기 또 세 번째 벽난로가 있습니다. 이 독일제 벽난로가 설치되어 있는데, 이 세 가지를 통해서 이 층고가 높은 걸 다 커버하는 거예요. 네, 충분합니다. 이 정도면. 자, 그리고 벽난로를 한번 볼까요? 벽난로는 밑에도 그죠? 대리석으로 해서 열 전도되지 않도록 잘 해놨습니다. 자, 요게 쭉 올라가면서 이제 위쪽도 데우게 되니까 2층 쪽도 그렇게 또 효과를 같이 누리는 게 되는 거죠. 자, 그럼 밑에 바닥을 한번 볼까요? 바닥은요, 원목 마루 느낌입니다. 근데 여기 장판 아니에요. 강마루입니다. 네, 고급 강마루 시공이 되어 있어요. 원목 느낌으로 쫙 되어 있고요. 창호가 워낙 좋습니다. 위쪽에 가로 형태의 창이 있는데, 지금 딱 단풍철이잖아요. 단풍, 하늘 뭐 이렇게 해서 아주 색깔이 조화롭습니다. 그리고 소파월 볼까요? 소파월도 지금 여기 하나 둘 셋 4인용 소파가 놓일 정도로 공간은 확보가 되어 있고요. 여기는 좀 독특한 거는 이제 TV가 이쪽에 달려 있습니다. 그러니까 소파를 반대로 놓으셔도 돼요. 예, 그리고 뭐 기역자 형태로 놓으셔도 되고, 요즘은 다들 그렇게 많이들 하시니까요. 대신 이쪽에 이제 햇살, 남향으로 이렇게 테이블을 놓으셨습니다. 이런 배치도 나쁘지 않습니다. 자, 그리고 문이 여기 도어가 달려 있는데, 요것도 아주 좋습니다. 바로 주방 쪽과 연결이 되어 있기 때문에 열고 나가시면서 바깥쪽 파고라 쪽에 음식도 들고 나갈 수 있고, 예. 여기 또 바깥쪽에 테이블 또 있잖아요. 저기서 또 차 마실 때 이 문을 이용을 할 수 있는 겁니다. 요 구조 아주 강력 추천합니다. 그리고 위에 이제 벽난로가 아니죠. 네, 에어컨이 또 달려 있습니다. 이렇게 돼 있고요. 괜찮습니다. 전체적으로 쭉 좋아요. 자, 그 다음 이쪽에서 한번 위로 봐드릴게요. 자, 보시면 왼쪽에 방이 하나 있습니다. 2층에. 그리고 오른쪽에 또 방하고 포치 공간, 욕실 있는 공간으로 또 이어지고요. 요게 있으니까 좀 더 그죠? 개방적으로 보입니다. 주방 쪽 보겠습니다. NX 제품이고요. D자 형태의 동선 아주 좋습니다. 그리고 좌우 폭이 상당히 넓습니다. 이쪽은 거의 식탁 대용으로 써야 되기 때문에 더 넓게 뽑아놨고요. 이렇게 의자도 4개가 놓여 있습니다. 상부장도 있어요. 수납 충분해 보이고요. 그 다음 개수대 쪽은 또 이렇게 남향으로 창문과 함께 나와 있습니다. 그리고 여기 인덕션 시설하고요. 여기 진짜 동선 참 좋네요. 바로바로 돌면서 바로바로 다 이렇게 음식도 내갈 수가 있고요. 자, 그리고 냉장고 이쪽에서 보여드릴게요. 왼쪽에 여기 냉장고 하나 있죠. 자, 그 다음에
이쪽 다용도실이 하나 있는데 이쪽에도 냉장고가 자리가 또 있습니다. 그래서 냉장고는 2대 가능하고요. 그 다음 선반이 있고 그 옆에 세탁기, 건조기 이런 것들 다 있습니다. 그리고 가스보일러 설치되어 있고요. 딱 맞게 잘 채워 놓으셨습니다. 꼼꼼하게. 괜찮네요. 자, 냉장고 자리 걱정하지 않으셔도 되겠습니다. 그 다음에 냉장고 등 요것들하고 다 매칭이 되는 타일이 뒤편에 딱 붙어 있네요. 예. 좋습니다. 자, 다음 또 가보죠. 1층에 이쪽 방으로 바로 가보겠습니다. 자, 안방입니다. 안방. 장롱이 들어와 있어요. 붙박이장 아니고요. 한 13자 나오겠는데요. 위쪽 공간도 그러고요. 저 왼쪽에 이쪽 공간도 충분해 보입니다. 자, 그리고 침대 큰 거 들어와 있고요. 심플합니다. 아주 걸리적거리는 게 없군요. 아주 깔끔하게 침대 그리고 화장대 이런 것들만 딱 놓여 있습니다. 물론 이제 블라인드 올리면 바깥쪽 산들하고 다 보이는 거예요. 자, 그렇게 되어 있고요. 자, 이쪽으로 오시면 여기 하나 드레스룸이 있습니다. 이쪽은 이렇게 되어 있어요. 자, 보시죠. 네, 행거와 수납장 이렇게 되어 있습니다. 이 정도만 해도 충분하죠. 장롱이 들어와 있는 데다가 여기까지 있으니까. 네, 그리고 뒤편에 이제 창이 있으니까 또 환기나 이런 것들도 좀 좋아야겠죠. 당연히 잘 됩니다. 그리고 여기는 문이 있습니다. 이렇게 미닫이 문 따로 있고요. 벽지나 이런 것들은 다 실크 벽지로 되어 있습니다. 자, 그리고 욕실 볼까요? 자, 1층의 욕실입니다. 건식과 습식으로 되어 있고요. 샤워 부스 설치되어 있습니다. 깔끔하군요. 자, 그 다음 여기는 계단실입니다. 불도 들어오네요. 안쪽에까지 수납 공간 넉넉하게 들어와 있고요. 자, 이렇게 됐습니다. 자, 1층 다 보여드린 것 같죠, 이제? 자, 그러면 이제 2층은 잠시 후에 안내해 드리겠습니다. 잠시만 기다려 주십시오. 자, 2층 올라가면서 안내해 드리겠습니다. 계단, 나무 계단이고요. 좌우폭 괜찮습니다. 높이도 괜찮고요. 2명이 동시에 올라가기는 조금 좁습니다만. 자, 이렇게 해서 돌아 올라오도록 되어 있고요. 철제 난간이 되어 있습니다. 예, 그렇게 많이 올라오지 않습니다. 바로 돌아올 수 있도록 되어 있고요. 자, 올라오면 오른쪽부터 방이 하나 있습니다. 이쪽에 방이 하나 있고, 그 다음 거실이 보이는 또 공간 하나 있고, 바로 앞에 포치가 있어요. 그리고 방이 하나 있고, 이쪽에 욕실이 하나 따로 있습니다. 2층에 방 둘, 욕실 하나, 포치예요. 자, 오른쪽에 있는 방부터 좀 보죠. 자, 들어왔습니다. 좋으네요. 여기도 이제 방으로 되는 거예요. 다라가 아니에요. 이렇게 되어 있습니다. 여기도 조그만 소파부터 해서 짐이 별로 많지는 않네요. 그죠? 그 다음에 양쪽에 창이 있어서 햇살도 잘 들어오고요. 자, 여기도 난방 들어옵니다. 난방 다 들어오고 햇살 아주 좋도록 되어 있고, 그 다음에 여기도 문이 하나 있습니다. 요 문만 열어두시면 아까 제가 말씀드렸던 벽난로에 온기가 그대로 들어오는 거예요. 자, 또 갑니다. 자, 여기도 컨트롤러 있는 거 보이시죠? 예. 자, 그 다음 이쪽으로 오시면, 자, 여기도 튀어 있으니까 벽난로 온기가 그대로 들어오는 거고요. 자, 이쪽에 욕실을 한번 먼저 볼까요? 욕실 먼저 보죠. 자, 이쪽에 세면대가 따로 있네요. 바깥쪽에. 이쪽에 욕실인데요. 자, 여기는 욕조가 있습니다. 욕조 있고, 뒤쪽에 창문 달려 있습니다. 뒤에서 보는 사람은 없으니까 그래도 커튼은 달아 놓으셨군요. 욕조가 요즘 아주 역할을 잘 하고 있죠. 자, 그리고 여기는요, 특징이 하나가 이쪽에 문이 있습니다. 2층에 방에서 이쪽으로 들어오실 수 있어요. 동시에 이쪽과 방에서 통로가 2개입니다. 2개를 사용할 수 있어요. 자,
그 다음 이쪽에 방을 바로 보여드릴게요. 여기도 장롱 그리고 침대 뭐 이런 거 다 있습니다. 양쪽에 창 하나 있고요. 공부방으로 사용하셔도 되겠고 서재로 사용하셔도 되겠습니다. 방이 지금 이것까지 3개고요. 그죠? 이렇게 됩니다. 바로 앞에 여기가 화장실로 들어가는 문이 되겠습니다. 자, 이제 마지막 포치 공간, 카페라고 제가 말씀드리고 있는데 여기 한번 보시죠. 와, 이쁘죠? 이게 목재로 전체 다 되어 있고요. 밑에 바닥만 타일로 되어 있는데 여기는 난방이 들어오지 않습니다. 난방 안 들어와요. 자, 여기 딱 앉아서 음악을 연주하시든지 이렇게 하시면 진짜 좋을 것 같습니다. 자, 그리고 여기도 이제 문을 여시게 되면 폴딩 도어예요. 그래서 이렇게 이렇게 밀 수가 있습니다. 이렇게 여름철에는 다 열어 두시고요. 겨울철에는 또 닫고 하시면 되겠어요. 요거 이제 뭐 앞쪽, 옆쪽 다 되는 거죠. 이렇게. 요거를 탐내하실 분들 많을 것 같은데 이것도 여러분들 다 참고하셔야 돼요. 굳이 매수 안 하시더라도 이런 것들은 좀 참고하시면 좋겠습니다. 자, 다 됐나요? 다 됐죠? 예, 이제 그러면 내려가서 마무리 좀 짓도록 하겠습니다. 1층에서 마무리를 짓게요. 계단 쪽에 올라오는데 안내등이 좀 있기는 하네요. 자, 여기서 마무리를 짓도록 하겠습니다. 햇살도 좋고 오늘 너무 좋네요. 자, 오늘 소개를 해드렸던 이곳은 경기도 양평군입니다. 양평군이고요. 해발 180m 고지에 반딧불이가 사는 아주 청정한 지역입니다. 거기에 빨간색 파벽돌과 또 적산목으로 외관을 마무리해두고 내부도 아주 깔끔합니다. 짜임새 있는 구조와 고급 자재들 많이 사용한 일반 목구조 주택 소개해드렸습니다. 전원주택들이 몇 개씩 이렇게 있습니다. 물론 저기 아래쪽 내려가면 또 마을도 있고요. 조용히 지내실 분들은 아주 제격이지 않을까 싶습니다. 등산 좋아하시는 분들도 계시면 여기서 그냥 편하게 등산도 하시고 다 하실 수가 있겠습니다. 주방도 마음에 들고요. 바깥쪽에 포치, 테이블, 햇살, 그 다음에 국유지의 텃밭 이런 것들을 조금 사용하고 있다는 것도 참고해 주시고요. 자, 오늘 소개 여기까지 하도록 하겠습니다. 구독, 좋아요 꼭꼭 눌러주시고 전국의 전원주택, 펜션, 카페 많이 접수해 주십시오. 무료 촬영입니다. 무료 촬영. 절대 유료 촬영 아니에요. 아주 이쁘게 담아 드릴 테니까 많이 접수해 주시기 바랍니다. 함께 해 주셔서 대단히 감사드리고요. 다음번에 또 다른 주택으로 인사드리도록 하겠습니다. 저는 발품부동산 TV였습니다. 감사합니다.